꽃의 송리 시정상화 낭송 박영희 왜 몰랐을까 살면서 삼키는 눈물도 한 잎의 꽃이라는 것을 웃음 머금은 사람의 가슴에도 아픔을 품고 있다는 것을 화려한 꽃보다 향기 품은 꽃이 오래 기억된다는 것을 부대끼다 보면 하고픈 말도 삼켜야 할 순간이 있다는 것을 비우고 또 비워도 긴 세월 누워계신 부친 어머니 투정에 아린 가슴 어이할구 사랑도 삶도 지키지 못하면 이별이란 것을 버붓는 소낙비에 장미꽃이 송이채에 두 꺾인다 시정상화 낭송 모으니 시간 보자 아멘